银主就大劇噶，业主喺七年前嘅买入价系6600万，而家就银行嗰边收咗楼，曾经试过放买挂嘅价钱就系4800万，去到今时今日再睇多1000万，咁系3800万。围起嘅尺价就24000一尺，成个单位面积就1581尺，四房两套，位置就何文田嘅天柱。喺何文田，天柱应该系代表最高质量嘅豪宅。佢以前卖出嚟嗰口价都唔平嘅，现时一手卖嘅价钱一定好快3万，甚至有啲贵啲系4-5万都有人接货嘅。所以呢家二手盘嚟讲，嗰间24000尺系超抵买，对比翻同区嘅一二手系冇对手啊！假设真系以3800万估出去，系一定会错咗全港嘅最低价。而且呢间嘅方向系向翻东啦，比较高层，望到少少海景，同埋就算唔望海景，望住成个九龙开阳嘅市区景都系有数嘅。而且天柱作为新鸿基嘅比较知名嘅屋苑啊，我相信呢个最低价都几难破。个业主由6600万买入，去到2021年啦，或者因为资金周转嘅问题，利用呢层楼向同嘅财务机构去加借啦，总共就交按咗8000，最后屘就按爆咗，基本上系蚀咗接近一半。爆咗之后就变成银主盘攞出嚟卖啦。买呢啲银主盘有咩需要留意嘅？第一样嘢，你买呢啲银主盘需要敷批嘅，敷批完之后你再去银行做翻按揭嘅。以呢间银主盘嚟讲，就3800万，要求买家嘅资金或者财务能力嗰边都几高嘅，同埋一般人可以买嘅，买起上嚟真系有数嘅，最后可以睇一睇，如果啱嘅话再联络我，我系卢嘅小王，我哋下期见，拜拜。